ป้ายเสร็จแล้วเลยค่ะ ทางนี้เขาสิบ่มีป้ายสีแดงคือบ้านเฮาค่ะ อากาศหนาวค่ะ ในบ่อน้ำน้อยๆ หน้าบ้านนี่ก็เป็นน้ำแข็งนะคะ นี่ค่ะ เป็นน้ำแข็งอย่างที่เห็น เห็นบ่คะ นั่นเป็นน้ำแข็ง น้ำแข็งค่ะ น้ำแข็ง เป็นน้ำแข็งจังซี่ค่ะ ออกย่างต่อค่ะ เดินต่อ ก็สิปวดฟันแน่เด้อค่ะ เว้าบ่ค่อยถนัดปานใด ชมบรรยากาศพี่น้อง บรรยากาศครึ้มๆ หนาวๆ เย็นๆ คือฝนสิตกนี่ค่ะ สโนว์ก็แบบ สโนว์ก็บ่ตกหรอกค่ะ เพื่อนบ้าน ยังก็ล่ะ ลูกบ้าน เพื่อนบ้าน ลูกบ้าน คนผู้น่ารัก มาพี่น้องก็สิย่าง พาย่างไปรถคันแดงๆ น่ะ ย่างไปรถคันแดงๆ เอาของดี มาค่ะ มาสิพามาเอาของดี ของดีที่ว่านี้คืออะไรเอ่ย มาดูกันค่ะ เห็นบ่ค่ะ รถลูกสาว ข่อยมาลอยเอาป้ายทะเบียนเขาพี่น้อง เขาซื้อรถ จุ้ง เอ้า โอ้ย บ่ได้ถ่าย สวัสดีค่ะ มาถ่ายให้เบิ่งบรรยากาศ บรรยากาศ อากาศหนาวเหน็บ ที่หิมะบ่ลงค่ะ แต่ว่าลมๆ ก็เป็นเย็นๆ หนาวๆ ค่ะ บ้านทั้งสวีเดนแถวยุโรปเพิ่นบ่ค่อยอ้อมฮั้วกันค่ะ ถ้าบ่แม่นในเมืองใหญ่อีหลี ทั้งพุ้นเป็นทะเลสาบค่ะพี่น้อง อากาศบรรยากาศคล้ายๆ สิเข้าหน้าโวหรือว่าหน้าสปริงเหรอค่ะ หม่องนั้นเป็นบ่อน้ำแข็งค่ะ บ่อน้ำแข็งหน้าบ้าน อันนั้นเป็นต้นเชอร์รี่ค่ะพี่น้อง เพิ่นกำลังสิผลิใบเด้ค่ะ คล้ายๆ ว่าสโนว์สิลงมั้งอากาศมื้อนี้